욕하지 말고. 우리 목소리가 왔네요. 너 그렇게 가만히 있을 거야? 진짜 뭐 하자는 거야? 컨셉을 확실히 정해야지. 어? 내가 이유야. 아직도 설레요. 이렇게 너를 만나서 함께하고 있는 지금 이 공기가 비! 내가 왜 비야? 아, 빨리 해. 그럼 다음에 네가 해. 아니, 노래 불러야지. 너 해. 가사도 몰라. 시도 대기 중이니까 춤출 수 있어요. 다시 여기 바닷가 이제는 나를 싶어 네가 했어. 저울빛 날 별이 되었다고 막 짜증내? 우리들이 따뜻해. 왼발 잡은 너 뭐로 가져갈 거야. 노래에 답답한 편지를 써. 너 가사 모르지? 흐르는 시간 속에서 너의 기억은 점점 의미를 점이나 끝난 줄 알았어. 지난 여름 바닷가 너와 단둘이 얼굴 치면서 꿈꾸었지. 다시 여기가 춤이라도 춰. 이제는 말하고 싶어. 네가 있었기에 더욱 빛나 별이 되었다고. 아, 마이크 갖고 올 거. 마이크 갖고 올 거. 그 블루투스 여기다 놓고. 커피 살 거야? 몰라. 이름 못 들어가, 노브라. 참 재밌대. 여기 나가면 들을 수 있어? 아, 그냥 저쪽 들어가면 돼. 다시 여기 바닷가 이제는 말하고 싶어. 네가 있었기에 더욱 빛나 별이 되었다고. 여기야? 아, 여기 아닌가 보다. 아, 일단 들어가.